హాయ్ వెల్కమ్ బ్యాక్. సో ఈరోజు మేము షాపింగ్ మాల్కి వచ్చాము. షాపింగ్ మాల్లోనే కాటన్ క్యాండీ వెండింగ్ మెషిన్ ఉంది. సో మేము ప్రిన్స్ రోజ్ ఫ్లేవర్ తీసుకున్నాము. మేము తీసుకున్న ఫ్లేవర్ ప్రైస్ వచ్చి $5. దాన్ని ఇండియన్ రూపీస్లో కన్వర్ట్ చేస్తే అప్రాక్సిమేట్గా $400. సో మన ప్రైస్ మనం తీసుకున్న ఫ్లేవర్ బట్టి ఉంటుంది. సో కొన్ని $6 and $10 కూడా ఉన్నాయి. సో ఈ కాటన్ క్యాండీ మేకింగ్ అనేది అంతా ఆటోమేటెడ్. ఈ మిషనే చేస్తుంది. ఇప్పుడు ఈ మిషన్ మా కాటన్ క్యాండీ ఫ్లవర్ షేప్లో చేస్తుంది. సో మనం ఈ కాటన్ క్యాండీకి ఏదో క్యాష్లో అయినా కార్లో అయినా పే చేయొచ్చు. సో ఇప్పుడు మా కాటన్ క్యాండీ అయిపోయింది. సో ఇదే మా కాటన్ క్యాండీ ఓవరాల్ లుక్. సో ఇప్పుడు ఈ డోర్స్ ఓపెన్ అవుతాయి. ఈ డోర్స్ ఓపెన్ అయిన వెంటనే మనం మా కాటన్ క్యాండీని తీసేసుకోవచ్చు. సో ఇదే మా కాటన్ క్యాండీ. ఇఫ్ యూ లైక్ ఆ వీడియో ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.